हेलो फ्रेंड्स, वेलकम टू प्रिज्म क्लासेस। मोस्ट इंपॉर्टेंट एप्पुडुनुंचो एदुरु चूस्तुन्न टेट एग्जाम नोटिफिकेशन अनेदी जारी चेयडम जरिगिंदी। सिलबस नोटिफिकेशन मोत्तम शेड्यूल टाइम कूडा एक्कुव लेदंडी, ओनली 2 मंथ्स मात्रमे उंदी। सो मीरु कंपल्सरीगा एंत त्वरगा अयिते कंप्लीट चेयगलुगुतारो अंतव सिलबस अनेदी तोंदरगा कंप्लीट चेयाली। सो చాలామంది అయితే టెట్ నోటిఫికేషన్ కోసం ఎదురు చూస్తూ ఫస్ట్ నుంచే చదివిన వాళ్ళు కూడా ఉంటారు। సో ఇంకా లాస్ట్ ప్రాక్టీస్ అనేది కంపల్సరీగా కంప్లీట్ చేసేయండి। సో చూడండి, ఇక్కడ ఏపీ టెట్ 2022 సిలబస్ నోటిఫికేషన్ అనేది ఇచ్చారు। డిస్క్రిప్షన్ బాక్స్లో లింక్ అనేది అవైలబుల్గా ఉంది, చూసుకోండి। ఆ వెబ్సైట్ అనేది మీరు లాగిన్ అయితే మీకు ఈ పేజ్ అనేది ఇలా ఓపెన్ అవుతుంది। అందులో మీకు సిలబస్ కావాలంటే సిలబస్, నోటిఫికేషన్ అంటే నోటిఫికేషన్, షెడ్యూల్ అని మొత్తం రైట్ సైడ్లో క్లిక్ హియర్ అని ఉంటుంది। ఆ క్లిక్ హియర్ మీద మీకు ఏంది కావాలంటే అది క్లిక్ చేస్తే ఓపెన్ అవుతుంది। సో మనం నోటిఫికేషన్ అనేది క్లిక్ చేయగానే పేజ్ అనేది ఇలా ఓపెన్ అవుతుంది। చూడండి, ఇక్కడ ఇలా ఓపెన్ అవ్వగానే మనకి నోటిఫికేషన్ అనేది కనిపిస్తుంది, గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్ స్కూల్ ఎడ్యుకేషన్ డిపార్ట్మెంట్ एपिटेट अगस्ट 2022 नोटिफिकेशन फॉर ऑनलाइन एप्लीकेशन एंड कंप्यूटर बेस्ड टेस्ट एग्जाम अनेदी ऑनलाइन एग्जाम। सो ई टेट एग्जाम अनेदी ऑनलाइन अनी अंदरिकी तेलिसिंदे। सो डिफरेंट टाइप्स ऑफ शिफ्ट्स अनेवी उंटाई। इक्कड अन्नी नोटिफिकेशन्स अनेदी कोन्नी जीओस उंटाई अवि इच्चारु। अंड अलागे किंद द आंध्रप्रदेश टीचर एलिजिबिलिटी टेस्ट एपिटेट अगस्ट 2022 विल बी कंडक्टेड बै डिपार्टमेंट ऑफ स्कूल एडुकेशन गवर्नमेंट ऑफ आंध्रप्रदेश इन आल डिस्ट्रिक्ट्स थ्रू ए कंप्यूटर बेस्ड टेस्ट। द ऑब्जेक्टिव ऑफ टेट इज टू एंश्योर नेशनल स्टैंडर्ड्स एंड बेंचमार्क ऑफ टीचर क्वालिटी इन द रिक्रूटमेंट प्रोसेस इन अकॉर्डेंस विद द नेशनल काउंसिल फॉर टीचर एडुकेशन। सो नेक्स्ट, ऑनलाइन एप्लीकेशन आर इनवाइटेड फॉर द आंध्रप्रदेश टीचर एलिजिबिलिटी टेस्ट एपी टेट। मैं सी टेट अने सेंट्रल की संबंधी अंड अलागे स्टेट वाइज एपी टेट मैं आंध्रप्रदेश की फ्रम द कैंडिडेट्स एस्पायरिंग टू बी टीचर्स इन स्टेट गवर्नमेंट मंडल परिषद अंड जिला परिषद अन्नी मंडलालु अन्नी जिल्लालु अन्नी म्युनिसिपालिटी अंदरू एग्जाम की एलिजिबिलिटी स्टेट लो एनी डिविजन्स अयिते उन्नायो वाळ्ळंदरू एपी टेट रायडानिकी अर्हुलु अन्नमाट। चूडंडि इक्कड मत मन की इंपॉर्टेंट का फोर्थ पॉइंट चूँगी, टू ब्रिंग इन ऑटमोस्ट ट्रांसपेरेंसी एंड एक्यूरेसी इन द कंडक्ट ऑफ एग्जामिनेशंस एपी टेट 2022 विल बी कंडक्टेड थ्रू कंप्यूटर बेस्ड टेस्ट इन पेपर 1A एंड 1B, पेपर 2 एंड पेपर 2AB, पेपर 2A एंड पेपर 2B। The candidate who intends to teach us for classes 1 to 5th varaku చెప్పడానికి 1 to 5th వరకు చెప్పదలుచుకున్నవారు అంటే డిఎడ్ చేసి ఉన్నవారు పేపర్ 1కి ఎలిజిబుల్। అండ్ అలాగే ద క్యాండిడేట్స్ ఇంటెండింగ్ టు బి టీచర్స్ ఫర్ క్లాసెస్ 6 నుంచి 8 వరకు క్లాసెస్కి అండ్ మరియు లాంగ్వేజ్ పండిట్స్ వారు పేపర్ 2A కి అప్లై చేసుకోవచ్చు। అండ్ అలాగే टीचर्स क्लासेस फॉर 1 to 5th इन स्पेशल एडुकेशन की रायदल वो पेपर 1B। अलागे स्पेशल एडुकेशन लो पेपर टू रायालनुकुंटे पेपर 2B अनि उंटुंदी। एंड ओकवेला द कैंडिडेट्स हू इंटेंड्स टू बी टीचर्स फॉर आल क्लासेस फ्रम 1 to 8th कैन अपीयर फॉर आल पेपर्स पेपर 1A एंड बी, पेपर 2A एंड बी ऐस पर् रिक्विसाइट क्वालिफिकेशन्स। अंटे क्वालिफिकेशन्स उन्नवालू पेपर 1 मरियु पेपर 2 अनेवी रेंडू रायोच्चु, कानी फीस मात्रम सपरेट गा उंटुंदी। इक्कडैते शेड्यूल अयिते इच्चारु, डेट ऑफ एग्जामिनेशन अयिते 6th आगस्ट टू 21st आगस्ट, एंदुकंटे शिफ्ट्स उन्नायि काबट्टी 6th డేట్ నుంచి 21st డేట్ వరకు ఎగ్జామ్స్ అనేవి కంటిన్యూగా జరుగుతాయి। అండ్ టైమింగ్స్ వచ్చేసి మార్నింగ్ 9:30 AM నుంచి 12 noon వరకు, ఇది మార్నింగ్ సెషన్ 9:30 to 12 noon 2.5 hours। అండ్ అలాగే ఆఫ్టర్నూన్ సెషన్ అయితే 2:30 PM టు 5 PM ఉంటుంది, 2.5 hours। సో అన్ని పేపర్స్కి 2.5 hoursే। ఫీజ్ వచ్చేసి ప్రతి ఒక్క దానికి 500, ప్రతి ఈచ్ పేపర్కి 500। పేపర్ 1A 1B 2A 2B ఏది రాయదలుచుకున్నా కంపల్సరీగా
500 ప్రతి పేపర్కి, ప్రతి ఒక్క పేపర్కి 500 మాత్రం కట్టాల్సిందే. అండ్ క్యాండిడేట్స్ షల్ పే ద ఫీస్ త్రూ పేమెంట్ గేట్వే ఫ్రమ్ 15th June టు 15th July అండ్ సబ్మిట్ ఆన్లైన్ అప్లికేషన్ ఎట్ ద ఏపీటెట్ వెబ్సైట్. దీనికి వెబ్సైట్ వచ్చేసి csc.ap.gov.in ఫ్రమ్ 16th June టు 16th July. 1 month అయితే కంపల్సరీగా ఉంది అప్లికేషన్ ఫామ్. సో 16th July వరకే లాస్ట్ ఎండింగ్ డేట్ ఉంది. సో 16th జులైన అప్లికేషన్ అనేది సబ్మిట్ చేసేయాలి. ఇన్స్ట్రక్షన్స్ అనేవి ఉంటాయి ఆన్లైన్ అప్లికేషన్ ఎలా సబ్మిషన్ చేయాలి అండ్ ఎలా ఏమేమి ఉంటాయి దానిలో ఆప్షన్స్ అనేవి. అండ్ అలాగే ఎగ్జామినేషన్ సెంటర్స్ అనేవి, అంటే ఒకవేళ ఆంధ్రప్రదేశ్లో లేని వాళ్ళైతే వేరే రాష్ట్రాల్లో రాసుకోవడానికి కొన్ని ఎగ్జామినేషన్ సెంటర్స్ అనేవి కూడా అలాట్ చేయడం జరిగింది. సో అవైలబుల్గా ఉన్న సెంటర్స్ని చూస్ చేసుకొని ఎగ్జామ్స్ అనేవి రాయొచ్చు. ఈ ఎగ్జామ్స్ అనేది రాయడానికి ఎలిజిబిలిటీ ఏంటంటే, ద క్యాండిడేట్స్ ఎట్ ద టైమ్ ఆఫ్ అప్లయింగ్ ఫర్ ఎపిటెట్ August 22 షుడ్ బి ఇన్ పొసెషన్ ఆఫ్ ద మినిమమ్ క్వాలిఫికేషన్స్ ప్రిస్క్రైబ్డ్ ఫర్ ఎ టీచర్ ఫర్ 1 to 5th క్లాసెస్ paper 1A, paper 1B అండ్ 6 to 8th క్లాసెస్ paper 2A అండ్ paper 2B యాజ్ గివెన్ ఇన్ ద ఇన్ఫర్మేషన్ బులెటిన్. paper 1కి మరియు paper 2కి కావాల్సిన క్వాలిఫికేషన్స్ అనేవి ఏంటో నెక్స్ట్ వీడియోలో కంటిన్యూ చేస్తాను. క్యాండిడేట్స్ అయితే కంపల్సరీగా ఆ ఎలిజిబిలిటీ ఉంటేనే ఈ ఎగ్జామ్కి అప్లై చేసుకోగలుగుతారు. సో ఫస్ట్ ఎలిజిబిలిటీ అనేది కంపల్సరీగా చెక్ చేసుకోండి. ఈ నోటీస్లో ఏమేమి ఉన్నాయంటే, మామూలుగా ఎన్ని మార్క్స్ ఉంటాయి, ఎంత పర్సెంట్ రావాలి అనేది ఇచ్చారు. జనరల్ కేటగిరీ జనరల్లోకి అయితే 60 మార్క్స్ అండ్ అబోవ్ ఉండాలి. బీసీస్కి అయితే 50% మార్క్స్ అండ్ అబోవ్. ఎస్సీ ఎస్టీకి అయితే 40% అండ్ అబోవ్. పిహెచ్ అండ్ ఎక్స్ సర్వీస్ మెన్ కూడా. టెట్ యొక్క వ్యాలిడిటీ, టెట్ సర్టిఫికేట్ యొక్క వ్యాలిడిటీ ఎంతవరకు ఉంటుందంటే, ఎపిటెట్ సర్టిఫికేట్ ఆర్ మార్క్స్ మెమో షల్ రిమైన్ వ్యాలిడ్ ఫర్ లైఫ్ టైమ్. మొన్న మధ్య చేశారండి, లైఫ్ టైమ్ టెట్ అనేది. లైఫ్ టైమ్ ఒక్కసారి రాస్తే చాలు, ఎన్నిసార్లు అయినా డిఎస్సీ అనేది. ఒక్కసారి ఈ టెట్ అనేది క్వాలిఫై అయితే లైఫ్ టైమ్న మేము డిఎస్సీ అనేది ఎప్పుడైనా రాయొచ్చు. సో అకార్డెన్స్ విత్ ఎన్సిటిఈ గైడ్ లైన్స్. నెక్స్ట్ వెయిటేజ్ వచ్చేసి మనకి డిఎస్సీకి ఈ టెట్ యొక్క మార్క్స్ అనేవి డిఎస్సీలో 20% వెయిటేజ్ విల్ బి గివెన్ టు ఏపీ టెట్ స్కోర్స్. అంటే ఈ టెట్లో నుంచి 20% తీసుకొని అండ్ అలాగే 80% అనేది డిఎస్సీ మార్క్స్లో నుంచి తీసుకొని ఆ రెండింటిని యాడ్ చేసి మనకు వచ్చే మార్క్స్ ద్వారా మనకి జాబ్ అనేది అలాట్ అవుతుంది. సో ఇంతవరకు అయితే ఈ నోటిఫికేషన్ అనేది. నెక్స్ట్ వీడియోలో వచ్చేసి సిలబస్ మరియు షెడ్యూల్ గురించి తెలుసుకుందాం. అండ్ అలాగే అప్లికేషన్ ఫామ్ అనేది ఎలా ఫిలప్ చేయాలి అండ్ సబ్మిషన్ అనేది ఎలా చేయాలో అది కూడా నెక్స్ట్ ఇంకా వచ్చే కంటిన్యూ వీడియోస్లో చెప్తాను. ఎందుకంటే టైం అనేది అప్లికేషన్స్కి చాలా ఉంది, 1 మంత్ మాత్రం కంపల్సరీగా ఉంది. 16th నుంచి స్టార్ట్ కాబట్టి 16th వరకు నేను అప్లికేషన్ ఫామ్ అనేది ఎలా ఓపెన్ చేయాలి, ఎలా ఫిలప్ చేయాలి అనేది చెప్తాను. సో అప్పటి వరకు మా ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి. అండ్ ఏదైనా డౌట్ ఉంటే కనుక ప్లీజ్ కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.